بسم الله الرحمن الرحيم. ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން. މި އުއްމަތުގެ ނަބިއްޔާ ކައުއިތުރު ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތުގައި އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. މިރޭގެ މި ޖަލްސާގެ ޝަރަފްވެރި މެހްމާން މިދްފާ، އަޅުން މަޤާމާ އަދި އިތުރު ތަޢާރަފްގެ ބައިތައް ތަންކޮޅެއް ފަހުން ތިޔަބޭފުޅުންނާ ހިއްސާ ކޮށްލާނަން. ޤުރުއާނާ ބެހޭ މަރުކަޒްގެ އެންމެ އިސް މަސްއޫލިއްޔަތު އުފުއްލަވާ އިސްލާމިކް މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރ އައްޝޭޚް އިލްޔާސް، އިސްލާމިކް މިނިސްޓްރީގެ ދަށުން ހިނގާ މި ޤުރުއާނާ ބެހޭ މަރުކަޒްގެ އެންމެހާ އިސްވެރިން، އަދި ނާއިބް މިނިސްޓަރުން، އެޑިއުކޭޝަންގެ ފަރާތުން ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އަޅުގަނޑުމެންގެ އިއްޒަތްތެރިން، ޝަރަފްވެރިން، ޤަދަރުވެރިން، އަޅުގަނޑުމެންގެ ބޯޑުގެ މެމްބަރުން، އަދި މިނޫނަސް މި ޖަލްސާއަށް ވަޑައިން ތިއްބެވި އެންމެހާ ޝަރަފްވެރިންނާ ޤަދަރުވެރިންނާ އެންމެހާ ޖަލީސުން، އަޅުގަނޑު އެންމެ ލޯބިވާ އަދި އެބަޔަކަށްޓަކާ މިރޭގެ މި ޙަފްލާ ޚާއްޞަ ކުރެވޭ ދަރިވަރު، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ވާހަކަ ދެއްކުމުގެ މުބާރާތަކަށް މިފަދަ ހޯލަކަށް އިންތިޒާރު ކުރާތާ ލައްކަ ދުވަސް ވެއްޖެ. މި ހޯލްގެ ތަނަވަސްކަމާ، ފަސޭހަކަމާ، މީގެ ހައިބަތާ، ޒަމާނާ، ތަރައްޤީއާ، މި ހުރި ހުރިހާ ކަންތައްތަކެއްގެ ތެރެއަށް ބަލާލާއިރު، އަޅުންމެން އަދި މި ހޯލަށް ތަންކޮޅެއް ނުފަރިތަކޮށް މި އުޅެނީ. ވަދެ ނުކުންނަންވީ ދޮރުތަކާ، ލިފްޓްތަކާ، ހިނގަންވީ މަގުތައް ވެސް އަދި އަޅުންމެންނަށް ދަސް ނުވެގެން މި އުޅެނީ. އެމަ އަޅުން އެދެނީ މި ޤުރުއާނާ ބެހޭ މަރުކަޒްގެ އެހީތެރިކަމާއެކު އަޅުންމެންނަށް މަގު ދައްކަވާ ދެއްވުން. ޒަމާނީ ވަސީލަތުގެ ތެރޭގަ މި ކުދިން ވަރަށް ފަރިތަވާނެ ކަންނޭނގެ ވޭ އައުޓް ކިޔާ ގޭމެއް އޮންނާނެ. އޭގެ ތެރެއަށް ވަނީމަ މިހެން ޕަޒަލްއެއް ހެން ގޮސް ނުކުންނަން އުނދަގޫވާކަށް. މިތަން ވަނީ އެކަހަލަ ތަނަކަށް އަޅުގަނޑަށް. ވަރަށް މާފަށް އެދެން ކުޑަ ވަގުތުކޮޅެއް އަޅުންމެންގެ ޖަލްސާ ފެށުމަށް ލަސްވީތީވެސް. އެހެން ނަމަވެސް، މާލޭގެ ކާރޫބާރޫ ބޮޑު މި ހާލަތުގެ ތެރޭގަ މި ދަރިވަރުންނާ މި އިއްޒަތްތެރިން މިތަނަށް ވަޑައިން އަޅުންމެންނާ އެއްކޮށް ތި ހޭދަކޮށްލައްވާ ނިންމެވި ވަގުތުކޮޅަށްޓަކާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ދިވެހިބަހުގެ އެކަޑަމީގެ ނަމުގަ ޝުކުރު ދަންނަވަން. ޚާއްޞަކޮށް އަޅުންމެންގެ ޗީފް ގެސްޓް ވަގުތުކޮޅެއް ހުސްކޮށްދެއްވާ މިތަނަށް ވަޑައިންނެވީތީވެ އަޅުންމެންގެ ހިތުގަ އޮތް ލޯތްބާ ޤަދަރާ އިޙްތިރާމް އެބޭފުޅާއަށް އަރިސްކުރަން. 400އަށްވުރެ ގިނަ ބައިވެރިން މިއަހަރުގެ ވާހަކަ ދެއްކުމުގެ މުބާރާތުގަ ވާދަ އެބަ ކުރޭ. 13 އަތޮޅުން މާލެއަށް ދަރިވަރުން އައިސް މި މުބާރާތުގަ ވާހަކަ ދައްކާނެ. އޭގެ މާނަޔަކީ ސްކޫލްތަކުގެ އެތައް ދަރިވަރުންނެއް މިއަދު އަޅުގަނޑުމެންނާ ހިސާބަށް ފޯރާފަ މި ވަނީ ވަރަށް މުހިއްމު މަޤްޞަދެއް ޙާޞިލް ކުރުމަށްޓަކާ. މި މުބާރާތް މިހާ ފުޅާވާނެ ކަމަކަށް އަޅުގަނޑު އުއްމީދެއް ނުކުރަން. އަތޮޅު ތެރެއިން އެހާ ބޮޑު ޚަރަދެއްކޮށް މި މާލެއަށް އައިސް މާލޭގަ ތިބެ މި މުބާރާތަށް މިވަރުގެ ޝައުގުވެރިކަމެއް ސްކޫލްތަކުން ދޭނެ ކަމަކަށް އަޅުގަނޑު އެއްގޮތަކަށްވެސް ލަފާކޮށްފައެއް ނެތް. ސުވާލަކީ، މި ކީއްކުރަން ކުރާ ކަމެއް؟ މިވަރުގެ ހޯލެއްގަ ބެލެނިވެރިން އެހާ ބޮޑު ޚަރަދެއްކޮށްފަ، ދައުލަތުން މިވަރުގެ ޚަރަދެއްކޮށްފަ، އަޅުގަނޑުމެންގެ ވަގުތުތައް ހުސްކޮށްފަ، ކީއްކުރަންހޭ ވާހަކަ ދެއްކުމުގެ މުބާރާތެއް މި ބާއްވަނީ؟ މީ ހިތުގަ އުފެދޭ ސުވާލެއް. ޚާއްޞަކޮށް މުބާރާތުގެ ބައިވެރިންނަށް، ސްކޫލްގެ ދަރިވަރުންނަށް އަޅުން ކޮށްލަން ބޭނުންވާ ސުވާލެއް. ކީއްކުރަންހޭ ޕޯޑިއަމެއް ކައިރީ ހުއްޓި ހުރެ، ދިވެހިބަހުގެ އެކަޑަމީގަ ތިބޭ ބަޔަކު ކަނޑައަޅާ 20އަކަށް މައުޟޫއަށް ތިޔަ ދަރިވަރުން ދުވާލު ހަތަރުދަމު މަސައްކަތްކޮށްގެން، ކޯޗުން ހޯދާގެން، މުދައްރިސުން ހޯދާގެން، އެކިއެކި ފަންނުގެ މާހިރުން ހޯދާގެން މި މަސައްކަތް މި ކުރަނީ. އަދި އެކަމަށް މިހާ އަހުމިއްޔަތެއް ތިޔަ ކުދިންގެ މައިންބަފައިން އެދެނީ ކީއްވެގެން ބާވައޭ؟ ދައުލަތުން ކީއްވެގެން ބާވައޭ މިކަމަށް މިވަރުގެ ސަމާލުކަމެއް ދީގެން މި އުޅެނީ؟ އަޅުން ދަންނަވަން އޮތީ ވަރަށް ކުރު ޖަވާބެއް. އެއީ ޤައުމިއްޔަތު ދިރުވުމަށޭ. ދިވެހި ޤައުމުގެ ޤައުމިއްޔަތު ނެގެހެއްޓުމަށްޓަކައި، ދިވެހި މިކިޔާ އޭގެ ފަހަތަށް އަންނަ ކޮންމެ އެއްޗެއް ރައްކާތެރި ކުރުމުގެ ނިޔަތުގައި. އެ މަސްއޫލިއްޔަތު އެޅިފަ ވަނީ އަޅުގަނޑުމެންގެ ބޮލުގަ މިއަދު. އެހެން ނަމަވެސް، މާދަމާ އަޅުގަނޑުމެން މިތިބި މަގާމްތަކަށް ތިޔާގެ ތެރެއިން ކޮންމެސް ބަޔަކު ހަވާލުވާނެ. ޤައުމިއްޔަތު، ޢަރަބި ލަފްޒެއް. ވަރަށް ފަހުން އަޅުގަނޑު މި ދަރިވަރުންނާ ބައްދަލުކޮށްލިން މި މުބާރާތުގަ މައުޟޫޢުތަކާ މެދުގަ ކުޑަކޮށް ވިސްނާލުމަށް އޮތް ދަންފަޅިއެއްގަ. އޭގެ ތެރެއިން ހަމަ އެކަހަލަ ޢަރަބި ލަފްޒެއް އެކުދިންނަށް އޮޅުންފިލުވައިދެވޭތޯ މަސައްކަތްކުރިން، އެއީ ފަޞާޙަތާ ބަލާޣަތުގެ ވާހަކަ. ދަރިވަރުން އަޑުއެހި، ބައެއް ކުދިން ގާތުގަ ފީޑްބެކް ހޯދާލަން ވެގެން އަހާވެސް ލިން، އަޅުގަނޑަށް ކިޔުނު އެއްޗެއް ދޭހަވިތޯ. ދަރިވަރުން ބުނި ރަނގަޅޭ، ދޭހަވިއޭ. ދެން އެކުދިންގެ ފެންވަރުގަ އެކުދިން ޖަވާބުވެސް ދިން. މިރޭ އަނެއްކާ މި ކުރަނީ ސުވާލެއް. ކޮބާހޭ ޤައުމިއްޔަތަކީ؟ ޢަރަބި ލަފްޒެއް. ކުރުކޮށް ވިސްނާލާނަމަ، ޢަރަބީގަ މިތާ އެބަ ތިއްބެވި ޝޭޚުން ވެސް ޢަރަބި ކަލާމުގެ ވަރަށް ފަރިތަ ބޭބޭފުޅުން، މަގު އޮޅެންޏާ އިޞްލާޙު ކޮށްލަ ދެއްވައްޗޭ. އިންސާނުން މި ކިޔަނީ އިންސާނުންނަށް އަޅުގަނޑަށް ވިސްނޭ ގޮތުގަ. ދެން އިންސާނެއްގެ ކިބާގަ ހުންނަން ޖެހޭ ވަކި ކަހަލަ ސިފަތަކެއް އެބަ ހުރޭ. އެހެންމަ ފަހަތަށް ނިއްޔަތު ކިޔާފަ އިންސާނިއްޔަތު ކީމަ އިންސާނެއްގެ ކިބާގަ ހުންނަން ޖެހޭ ސިފަތަކެއް އެޔަށް ވަންނަން ވާނެ ކަމަށް އަޅުގަނޑަށް ޤަބޫލު ކުރެވެނީ. އެހެންމަ އިންސާނިއްޔަތު، އިންސާނީ ވަންތަ ސިފަ ލިބިގެންވާ މީހާ ނުވަތަ ދިރޭ މަޚްލޫޤު. އެހެންމަ ޤައުމިއްޔަތު ވާން ޖެހޭނީ ޤައުމެއްގެ ސިފަ ލިބިގެންވާ ތަނަކަށްތާ؟ މިކަހަލަ ވިސްނުމެއް އަޅުގަނޑަށް އަންނަނީ. ދެން ފަހަރެއްގަ މި ބޭފުޅުން ވިދާޅުވެދާނެ، ޢަރަބި ކަލާމުގެ ވަޒަންތަކަކަށް ތި ޞީޣާޔަކަށް ނުފެތޭ. އެ ބަހުސް ބާއްވަމާތޯ އެހެން މަރުޙަލާއަކަށް. މި ވިސްނުމުން ވިސްނާލަމާތޯ. އެހެންމަ ޤައުމު މި ކިޔަނީ އަޅުގަނޑު ޤަބޫލުކުރާ ގޮތުގަ ބަޔަކު ދިރިއުޅޭ ފަސްގަނޑަކަށް. ޤައުމިއްޔަތޭ މި ކިޔަނީ އެ ޤައުމެއްގެ ގޮތުގަ ހުންނަން ޖެހޭ ސިފަތައް އޭގަ އެ ތަނެއްގަ ހުންނަ ނަމަ، ހުންނަ ހުރުމަށް ނުވަތަ އެ ސިފަޔަށް. އަޅުގަނޑު ޤަބޫލުކުރާ ގޮތުގަ ޤައުމިއްޔަތުގެ މައިގަނޑު ހަތަރު ބަހާއެއް އެބައޮތް. ހަތަރު އަސާސެއް. އަޅުގަނޑު ފަށާނީ ތަންކޮޅެއް މި ހަތަރު ތަނބު، ޤައުމިއްޔަތެއް ބިނާވާ ހަތަރު ތަނބުގެ ތެރެއިން އެއް ތަނބަށް ލޮޅުން އެރިޔަސް ޤައުމު ޤައުމެއްގެ ގޮތުގަ ނޯންނާނެ، ޤައުމުގެ ސިފައިން އެ މަޙްރޫމްވޭ އެބަ. އޭގެ ތެރެއިން އެކައްޗަކީ އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ތާރީޚާ، ސަޤާފަތާ، އާދަކާދަ. އެކައްޗެއް ކިޔާފަ ތިނެއްޗެއްގެ ނަން ދޯ މި ކީ، ތާރީޚާ، ސަޤާފަތާ، އާދަކާދަ. ދެން އެކުވި ނަމެއްކަމަށް ބަލަމާ އުޅޭ. ދެން ސުވާލު ކުރާނީ ދިވެހި ދަރިވަރުންގެ ފޮތުގަ އޮވޭހޭ އެކުވި ނަން. އެ މައުޟޫޢު ވެސް ކުލާހަކަށް ބާއްވަމާ ހިނގާ. ތާރީޚާ، ސަޤާފަތާ، އާދަކާދަ އެކައްޗެއްގެ ގޮތުގަ ބަލާގެން އަޅުގަނޑުމެން މާނަކޮށްފި ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެންގެ އެބަ އޮތްތޯ ސަޤާފަތެއް؟ އަޅުގަނޑުމެންގެ އެބަ އޮތްތޯ އާދަކާދައެއް؟ ވަރަށް ރީތި އާދަކާދަ އެބަހުރި. ވަރަށް ރީތި ސަޤާފަތްތަކެއްގެ މައްޗަށް ބިނާވެފަ އޮތް، އެ ސަޤާފަތްތައް ވަރަށް ރީތި އާދަތަކެއްގެ މަތީގަ ދިރިއުޅެމުން އައި ވަރަށް ރީތި ތާރީޚެއް އޮތް ބައެއް އަޅުގަނޑުމެންނަކީ. ވަރަށް ރީތި ތާރީޚެއް. އެހެންވެގެން ދޯ ޔޫސުފް މުޙައްމަދު ފުޅަހިން އެ ވިދާޅުވަނީ، ތާރީޚަކާ ސަޤާފަތެއް މާ ރީތި އަޚްލާޤިއްޔަތެއް، ޖާރީވި ނަލަ ޤައުމިއްޔަތެއް، މާޒީވި ނަސްލެއްގާ ވުމީ. އެހެންމަ ޔޫސުފް މުޙައްމަދު ފުޅު މި ވިދާޅުވަނީ މާޒީގެ ނަސްލެއްގައި ވި. އެހެން ވެއްޖިޔާ ތިޔަ ދަރިވަރުންގެ ޒިންމާއެއް، އަޅުގަނޑުމެންގެ ޒިންމާއެއް، މި ޖީލުގެ ޒިންމާއެއް، މި ތާރީޚާ، ސަޤާފަތާ، އާދަކާދައިގެ ރީތި ސިފަތައް މިތާނގަ ދެމެހެއްޓޭނެ ގޮތެއް ހޯދުން. އެއީ ޤައުމިއްޔަތު ދެމެހެއްޓުމަށްޓަކާ އެކަން ކުރަން ވެގެން މި އުޅެނީ. އެއީ ވާހަކަ ދެއްކުމުގެ މުބާރާތެއްގެ އެންމެ މުހިއްމު އެއް އަސާސް. ކޮބާތޯ އަޅުގަނޑުމެންގެ ތެރޭގަ އޮތް ތާރީޚީ ރީތި ސިފަތަކަކީ؟ ހެއްކެއް ދައްކަން ޖެހޭނެތާ؟ ފަނޑިޔާރުން އިންސާފު ކުރައްވަން އެހެރީ ޓޭބަލެއް ހަދާފަ އެތަނަށް ވަސީލަތްތައް ޤާއިމްކޮށްފަ މިތާނގަ އެބަ ތިއްބެވި ވަރު ވަރުގެ ފަނޑިޔާރުން. ހުރިހާ ސައިޒަކުން. މާކްސް ނުދެއްވައްޗޭ، އަޅެ ނިމުނީމަ ރަތް ތަރިއެއް ނޫން ނަންގަވާނީ. ކޮބާތޯ އަޅުންމެންގެ ބަދަހި ގުޅުން؟ ކޮބާތޯ އަޅުންމެންގެ ތެރޭގަ ކާބަފައިންގެ ތެރޭގަ އޮތް އެކުވެރިކަމުގެ ނިޒާމް؟ ތިޔަކުދިން ވާހަކަ ދައްކާ މުބާރާތްތަކުގަ އަޅުން ވަރަށް ގިނައިން އަޑުއަހާފަ އޮތް ވާހަކައެއް މީ. ޖެހިގެން ހުރި ގޭގެ ތެލީގެ ފޫ ކަހާލީމަ އަނެއް ގެޔަށް ކާއެއްޗިހި ގެންގޮސްދޭ ވާހަކަ. މީ ތިޔަކުދިން ދައްކާ ވާހަކައެއް، އަޅުން ދެއްކި ވާހަކައެއް ނޫން. ތިޔަކުދިން އެ ވާހަކަ ދައްކަނީ ތިޔަކުދިންގެ ކޯޗުން ތިޔަކުދިން ގާތުގަ އެ ވާހަކަ ބުނެފަ އޮތީމަ. ތިޔަކުދިންގެ ކޯޗުން އެ ވާހަކަ އެ ބުނަނީ ކޮންމެސް ފޮތެއްގަ އެ ވާހަކަ ލިޔެފަ އޮތީމަ. އެ ފޮތްވެސް އެނގިވަޑައިންނަވާނެ މި ތިއްބެވި ކޯޗުންނަށް. އަޅުން ތިޔަ ދަރިވަރުން ހޯދާލަން އެ ފޮތުގެ ނަމެއް ނުދަންނަވާނަން. ދޯނި އެހިލުމުގެ ކަންތައްތައް، ގެދޮރު މަރާމާތު ކުރުމުގެ މަސައްކަތްތައް، ދިވެހިން ކޮށް އުޅުނު ރީތި ގޮތް، ޒަމާނީ ވަސީލަތްތަކެއް ނެތް، ފަންނިއްޔާތުގެ ކުރިއެރުންތަކެއް ނެތް، އެހެން ނަމަވެސް، ދިވެހިން ބަނދެ ކަނޑަށް ބޭލި އޮޑިދޯނި ފަހަރުގެ ހުރި ކިއްސަރުގެ މޮޅުކަމާ، ފެންމަތީގަ އޭތި ދުވެލާފަދާ ގޮތާ، މި ހުރިހާ ފަންނުވެރިކަމެއްގެ ޢިލްމު އެ މި މާވަޑި މީހާގެ ސިކުނޑީގަ ކުރަހާލެވޭ ކުރަހާލުން އަޅުންމެންނަކަށް ނުފުދޭތޯ ރީތި އާދަޔަކަށް، ރީތި ތަރިކަޔަކަށް، ރީތި ސަޤާފަތަކަށް؟ ހާދަހާ ފުރިހަމަ މަސައްކަތެކޭ އެހެރީ. ހާދަހާ ރީތިކޮށްނޭ އެ ދޯނިތައް ދުވެލާފަ އެ ދަނީ. އަދި ދޯނި ބަންނަން ބޭނުންވާ ވެރިމީހާ ގާތުގަ މާވަޑި މީހާ ކޮށްލާނެ ސުވާލެއް. ބޭނުން ވަނީ ހަލުވި ދުވެއްޔެއް ހެއްޔޭ، ނޫނީ ކަނޑަށްގަދަ އެއްޗެއް ހެއްޔޭ؟ އެހިސާބުން ނިމުނީ. ދެން ކޮމްޕިއުޓަރުގެ މި ހުރި ސޮފްޓްވެއާތައް ބޭނުން ކޮށްގެން އޭގެ ބައްޓަން ކުރާކަށް ނަހަދައޭ. ހަމަ ފަށަން ބާއްވާލުމާ ދެކޮޅުގެ ދެމައްޔާ ޖަހާފަ ފަހަރަކު މަޑުލެއް ދޯނި ބަނދެ ނިންމާލަނީ. މިއީ ނޫންތޯ ދިވެހިންގެ އާދަކާދައިގެ ތެރޭގަ ހިމެނިފަ ހުރި ރީތި މަސައްކަތްތެރިކަމަކީ؟ އެމަ މި މަސައްކަތްތައް ދަސްކުރުމުގެ ފިކުރާ ވިސްނުމާ ދިވެހިންގެ ތާރީޚީ އުޅުންތައް ދެނެގަތުމުގެ ބޭނުމުގަ ކުރެވޭ މަސައްކަތެއް މި މަސައްކަތަކީ. އެކަމަށް ތިޔަ ކުދިން ތިޔަ ތައްޔާރުވަނީ. ގަލުވަޑާމުގެ ވާހަކަވެސް ދައްކާލަންވީ ކަންނޭނގެ. އެކަމަކު އެހާ ވަގުތެއް ނެތް. އެ ވާހަކަ ބާއްވަމާ ހިނގާ. އެއް އަސާސެއް ދިޔައީ. އެއް ތަނބުގެ ވާހަކަ އަޅުން މި ދެއްކީ. ދެން އޮތީ އަޅުންމެން އެ މެދު އެންމެ ފަޚުރުވެރިވާ ދުނިޔޭގެ ނަމޫނާ ބަހެއްގެ ގޮތުގަ އަޅުންމެން ގަބޫލުކުރާ ދިވެހި ބަހުގެ ވާހަކަ. އަމިއްލަ ބަހެއް އަޅުންމެންނަށް ލިބިފަ އޮތުމަކީ، އަޅުންމެންގެ މި ޤައުމު ޤައުމެއްގެ ގޮތުގަ ދެމިއޮތުމުގެ އެންމެ ބޮޑު އެއް އަސްލު. އަޅުންމެންނަކީ ކޮން ބައެއްކަން ރަމްޒުކޮށްދޭ އެންމެ ވަރުގަދަ އެއް އަސާސް އެއީ. ދުނިޔޭގެ ތަފާތު ބަސްތައް އެކުލެވޭ ޤައުމުތަކުގެ މެދުގަ އޮތް ތަޅާފޮޅުންތައް ތިޔަ ދަރިވަރުންނަށް މިއަދު ޓީވީ ހުޅުވާލީމަ ފެންނާނެ. ސީއެންއެން، ބީބީސީ، ނެޝަނަލް ޖިއޮގްރަފިކްސްގެ އެ ޕްރޮގްރާމްތަކުގެ ތެރޭގަ ބައިވަރު އެ ދައްކަނީ. ލަންކާގެ އެންމެ ވަރުގަދައަށް ހިނގާދިޔަ ހަނގުރާމަ ހަގީގަތުގަ ހިނގާދިޔައީ ދެ ބަހެއްގެ ދެމެދުގަ. އެއީ މި ދުއްވާ އެމްޓީސީސީ ބަހާ އާރުޓީއެލް ބަހެއްގެ ވާހަކައެއް ނޫން މި ދެންނެވީ. ތަމަޅަޔާ ސިންގަޅައިންގެ ވާހަކަ މި ދަންނަވަނީ. ނިމުމަކަށް އައީ ކިތައް މީހުންގެ ލޭ ޤުރުބާން ވެގެންކަން ތިޔަ ދަރިވަރުންނަށް ދިރާސާ ކޮށްލީމަ ފެންނަން ހުންނާނެ. އެހެންވީމަ އެއް ބަހަކުން ވާހަކަ ދައްކާ، އެއް ނަސްލަކުން ދިރިތިބި، އެއް ސަޤާފަތަކަށް ބޯލަނބައިގެން ތިބި ބަޔަކު މި ޤައުމުގަ ދިރިއުޅޭކަން އެއީ މި ޤައުމުގެ ޤައުމިއްޔަތު ދެމެހެއްޓުމުގެ ނުވަތަ ލިބިފަ އޮތުމުގެ އެންމެ ބޮޑު އެއް އަސާސް. އެކަން ކުރަން ތިޔަ ދަރިވަރުން ތިޔަ އުޅެނީ. އިންޑިއާގަ އަމަރިތްސަރް ކިޔާ ތަނެއް އޮންނާނެ. އެއީ އުތުރުގެ އެންމެ މަތީގަ. ނޯތަކީ އުތުރު ތަނެއްކަން ރަނގަޅަށްތޭ ކިޔުނީ. އެއީ ސިކުން ދިރިއުޅޭނެ. ބޮލުގަ ފަގުޑިއެއް އަޅާފަ ހުންނާނެ. އައިމަ ސިކްއޭ ބުނީމަ ހީނުކުރާތި އެމީހުން ބަލިވެ އުޅެނީ ކަމަށް. އަމަރިތްސަރުގަ އެމީހުން ވަކިވެގަތުމަށް މަސައްކަތްކުރީ އެމީހުންނަކީ ޕަންޖާބީ ބަހުން ވާހަކަ ދައްކާ ބައެއްކަމުގަ ވާތީވެ، އެމީހުން އުފައްދަން ބޭނުންވީ ޚާލިސްތާނު ކިޔާ ވަކި ގައުމެއް. އިންޑިއާގެ ތެރޭގަ މިހާރުވެސް ތަފާތު ބަސްތަކުގެ މެދުގައި އޮންނަ ހަނގުރާމަޔަކީ އަޅުން ބަޔާން ނުކުރިޔަސް، ދިރާސާ ކުރާ ބަޔަކު ހޯދާ ބަލާލާފިޔާ ފެންނަން ހުރި ކަންތައްތައް. އެހެންވީމަ މި ޤައުމު އެއް ޤައުމެއްގެ ގޮތުގަ، އެއް ވިސްނުމެއްގެ ގޮތުގަ، އެއް ފިކުރެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ދިރިތިބުމުގެ އެންމެ ބޮޑު އެއް އަސްލަކީ އަޅުން މިދަންނަވާ ދިވެހި ބަސް. އެމަ މި ބަހާ ދޭތެރޭގަ ރައްކާތެރި ވެވެން އޮތީ މިފަދަ މުބާރާތްތައް އަޅުންމެން ހިންގާ، މި މުބާރާތްތަކުގެ އަލީގަ އެކުދިންނަށް އެ މައުލޫމާތުތައް ފޯރުކޮށްދީ، އެއަށް އަހުލުވެރި ކުރުވާ، އެއީ ކިހިނެއް ކޮން ގޮތަކަށް ހިނގާފަ ހުރި ކޮން ކޮން ކަހަލަ ކަންތައްތަކެއްކަން ތިޔަ ކުދިންނަށް ވިސްނާދީ، އޮޅުންފިލުވާދީ، އަދި އަމިއްލަ ދުލުން އެ ކަންކަން ބަޔާން ކުރުވައިގެން. އެ ސަބަބަށްޓަކާ ބޭއްވޭ މުބާރާތެއް މީ. ތިންވަނަ ވާހަކަ ވަރަށް ކުރުކޮށް ދަންނަވާލާނެ، މިނިވަންކަމުގެ ވާހަކަ. ކުރިން ދެންނެވި ދެ ސިފަ، ދެ ތަނބުން ކުރެ އެއް ތަނބު ވެއްޓުނަސް ގައުމު ގުޑާނެ. ދެން އޮތީ މިނިވަންކަން. މިނިވަންކަން ނެތިޔާ ދެން ނެތްތާ ދެއްތޯ؟ ބަލާލަމާ ހިނގާ ސީރިޔާ. ބަލާލަމާ ހިނގާ ޔޫކްރެއިން. އަޅުން އެމީހުންގެ ސިޔާސީ މަޤްޞަދާ އެ ހަނގުރާމަ ހިނގާ ދީނީ ފިކުރުތަކާ މިކަންކަމުގެ ވާހަކައެއް ނޫން މި ދަންނަވަނީ. އަޅުން ވަރަށް ގިނައިން ދައްކާ ވާހަކައެއް އޮންނާނެ. ހޮސްޕިޓަލެއް ނެތް، ކިޔަވަންދާނެ ތައުލީމީ މުއައްސަސާއެއް ނެތް، ދިރިއުޅޭނެ ގެއެއް ނެތް، އެތަނަކަށް އަޅުންމެންނަށް ޤައުމޭ ކިޔޭނެތަ؟ އިރުމަތީ ފަރާތުގަ އޮންނަ ދުނިޔޭގަ އުފެދިފަ ހުންނަ ފުއްޓަރު އެކުލެވޭ ރަށެއްގެ ފުއްޓަރުމަތީގަ ތިބޭ ކުޑަކުދިން ތިބޭ ބީދައިން މިއަދު މީސްތަކުން އެ ގައުމުތަކުގަ ދިރިއުޅެމުން އެދަނީ. މީގެ އެންމެ ރީތި މިސާލު ފެންނާނެ އިހަށްރޭ މި އެއާ ބިންހެލުމުގަ މިއަދު ތުރުކީއަށް ދިމާވެފައި އިން ހާދިސާގަ. އެހެންވީމަ، މި ޤައުމު މިނިވަންކަމެއްގެ މަތީގަ ދެމެހެއްޓޭނީ، ޤައުމެއްގެ ޤައުމީ ލޯބި ހިތުގަ އުފެދިގެން، ޤައުމާ ދޭތެރޭގަ ފިކުރު ކުރެވިގެން، ޤައުމެއްގެ ޤައުމިއްޔަތަކީ ކޮބައިކަން އެނގިގެން، އެއާ މެދުގަ ވާހަކަ ދެކެވިގެން، އެކަން ކުރަންވެގެން މިއުޅެނީ. އެ ދެން ޝައުގުވެރި ކުރުވޭނެ ގޮތަކަށް ގުރުލާގެން މައުޟޫޢުތަކެއް ދީގެން ތަފާތު ދިމަދިމާއިން އެކުދިންގެ ވިސްނުން ހިންގުވައިގެން ކުރުވޭ މަސައްކަތެއްގެ ގޮތުގަ މިކަން މިކުރަނީ. ދުނިޔޭގެ ގައުމުތަކުގަ މިއަދު އަޅުގަނޑުމެންގެ ހާލަތާ ދޭތެރޭގަ ކުޑަކޮށް ވިސްނާލާއިރުގަ، ދުނިޔޭގެ ގައުމުތަކުގަ އެ ގައުމުގެ ދިދަ އެއީ ކިހާ ވަރެއްގެ އަގުހުރި އެއްޗެއްގެ ގޮތުގަ ދެކޭތޯ؟ އަޅުގަނޑުމެންގެ މިއަދުގެ މި ރާއްޖޭގެ ހާލަތާ ދޭތެރޭގަ ކުޑަކޮށް ވިސްނާލާ ތިޔަ ދަރިވަރުން. އަޅުގަނޑު ދެކެފީމު ބައެއް ފޮޓޯތަކުގަ އިށީންނަ ގޮނޑީގަ ހިރަފުސް ހުރީމަ އެ ހިރަފުހުން ރައްކާތެރިވާން ބޭނުންކުރާ ދަފަރާއެއްގެ ގޮތުގަ ދިވެހި ދިދަ އޭގެ މަތީގަ އިށީނދެ ތިބި ދިވެހިން. އަޅުގަނޑުމެން ދެކެފީމު ރާއްޖޭގެ ބައެއް ރަށްރަށުގެ މުއައްސަސާތަކުގަ ނަގާފަ ހުންނަ ދިދަ ވީދި ހަފުސްވެގެން ގޮއްސަ ހުރިތަން. އެކަމަކު، ދަންނަވަންތޯ ވާހަކައެއް؟ ބޭރު ގައުމަކަށް ގޮސް އެ ގައުމެއްގެ ދިދައިގެ ވާހަކަ ބުނެލީމަ، ދެން އެ އަންނަ ޖަޒްބާތު، އެ އުފެދޭ ހިތްވަރު، ރޫހު، ޖޯޝް، އަޅުންމެން އުފައްދަން ކުރެވޭ މަސައްކަތެއް. ތަންކޮޅެއް ދިގުވެސް ވެއްޖެ ކަންނޭނގެ. އެހެންނަމަވެސް، ވާހަކަ ދެއްކުމުގެ މުބާރާތުގެ އެބައި ބާއްވާފަ ދެން އޮތީ ތިޔަ ދަރިވަރުންނަށް ލިބޭ ކުރިއެރުން. ވަޒީފާގެ ކުރިއެރުމާ، އިންޓަވިއުތަކަށް ގޮއްސަ ތިޔަ ކުދިންނަށް ކެރުމާ، ޖެހިލުންވުމެއް ނެތި އެ ކުރާ ސުވާލުތަކަށް ޖަވާބު ދިނުމާ، އެކަންކަމުގެ ބޭނުމުގަ ކުރެވޭ މަސައްކަތެއް މީ. މީހުންގެ ޤަދަރާ ލޯބި މުޖްތަމަޢުގަ ލިބޭނީ ރަނގަޅަށް ކުޅަދާނަކަމާއެކުގަ ވާހަކަ ދައްކާ މީހަކަށް ވެވިގެން. ޤައުމުގެ ހަރުދަނާ މަގާމުތަކަށް އާދެވޭނީ ރަނގަޅު މޮޅު ވާހަކަ ދެއްކުންތެރިޔަކަށް ވެވިގެން. އަޅުގަނޑު ނުދަންނަވަން ވާހަކަ ދެއްކުންތެރިން ނޫން ބޭބޭފުޅުން ދުނިޔޭގެ ޤައުމުތަކުގެ ވެރިންނަށް ވަޑައި ނުގަންނަވާ ވާހަކައެއް. މިރޭ އޭގެ ނަމޫނާއެއް ތިޔަ ދަރިވަރުންނަށް އަޅުގަނޑުމެން ދައްކާދޭނަން. އެހެންވީމަ، ކަންކަން ހާސިލް ކުރަން ފަސޭހަ ވާނީ މިކަހަލަ މުބާރާތްތަކުގަ ބައިވެރިވެ، ތިމާގެ ހިތްވަރާ ކެރުން އެޔަށް ކުރިމަތިލާ ތިމާ މި ކަހަލަ މަރުހަލާތަކުން ކަޑަތުކޮށްގެން. އެހެންވީމަ، ތިޔަ ދަރިވަރުންނަށް ދޭން އޮތް މެސެޖް، އެކަޑަމީ ހިންގުމާ ހަވާލުވެ ހުރި މީހެއްގެ ހައިސިއްޔަތުން، މި މުބާރާތް ރާވާ އިންތިޒާމް ކުރުމުގަ ވަރަށް ގިނަ ދަތި އުނދަގޫތައް އުފުލާ މީހެއްގެ ހައިސިއްޔަތުން ދަންނަވަން އޮތީ މި ކަންކަމަށް ސަމާލުކަން ދޭށޭ. ވަރަށް އުނދަގޫ، ޚާއްޞަކޮށް މިހާރު ވަރަށް އުނދަގޫ އަޅުގަނޑުމެންނަށް މި މުބާރާތް އެޑިއުކޭޝަން މިނިސްޓްރީގެ އެކަޑަމިކް ކަލަންޑާގެ ތެރެއަށް ލާގެން ކުރިއަށް ގެންދަން. އެއީ ހިޖުރީ އަހަރަކާ މީލާދީ އަހަރަކާ ދިމައެއް ނުވޭ. މި ދެ އަހަރަކާ ތައުލީމީ އަހަރަކާ ދިމައެއް ނުވޭ. ކުރިން ހިޖުރަތާ އޮޅެނީ، މިހާރު މީލާދީ ވެސް އޮޅި، ހިޖުރަ އޮޅި، ތައުލީމީ އަހަރު ވެސް އޮޅިއްޖެ އަޅުގަނޑުމެންނަށް. މީގެ ނަތީޖާއަކަށް މި ވަނީ އެ ދަރިވަރުން ކުޑަކުޑަ މުއްދަތެއްގެ ތެރޭގަ ފަތަން ދަނީ ވެސް އެކުދިން، ނެޓްބޯޅަ ކުޅެނީ ވެސް އެކުދިން، ކުރިން ފުޓުބޯޅަ އެކަނި މިހާރު ހޭންޑްބޯލް ވެސް ކުޅޭ. ދެން މާދަމާ ނޫން ކަމެއް ނޭނގެ ބޯބޯލް ކުޅޭނީ. އެ ދެން މުޅިން ބޮލުން ޖެހުން އޮންނާނެ. ހަމަ މިކަހަލަ ހައެއްކަ ކުދިންނޭ އުޅޭނީ ކޮންމެ ސްކޫލެއްގަ ހުރިހާ މުބާރާތްތަކެއްގަ. ދެން އަޅުގަނޑުމެންނަށް މީގެ ތެރެއިން މިކުދިން ގެންނަން ބުނީމަ، އެ ސްކޫލުން ގުޅާ ބުނާނެ، އޭ، ނެތްތަ 5 ދުވަސް ޖައްސާލެވޭކަށް؟ ހަމަ އެ 5 ދުވަސް ޖައްސާލާއިރު އަނެއް ދެ ސްކޫލުން ގުޅާ ބުނާނެ، އޭ، ނެތްތަ 3 ދުވަސް ކުރިއަށް ޖައްސާލެވޭކަށް؟ ހަމަ މިހާލުގަ އެކުދިންގެ މޮކް އެގްޒާމެއް އޮންނާނެ، ނޮކް އެގްޒާމް އޮންނާނެ، ފައިނަލް އެގްޒާމް އޮންނާނެ. މި ހުރިހާ އެގްޒާމަކާ އެކު އެ ދޭތެރެއިން ލިބޭ ހަނި ފުރުސަތުގަ މިކުދިން އައިސް މިތަނުގަ މިތިބެނީ. އަޅުން ސެލިއުޓް ކުރަން ތިޔަ ކުދިންނަށް. ދެން ޓީޗަރު. އަޅުން މީ އެ މަރުހަލާތައް ކަޑަތުކޮށްފަ ހުރި މީހެއް. މިހާރު އެ ދާއިރާ ދޫކޮށްލީމަ ކަންނޭ ކުޑަކޮށް ހަށިގަނޑަށް ވެސް އެބަ އެނގުން ވޭ. އެހެންވީމަ، މިކަހަލަ މުބާރާތެއްގަ ހުރި ފައިދާތަކާ، މީގެ ބޭނުމާ، މި ދަތި ހާލުގަ މިކަން އަޅުންމެން މިކުރާ ގޮތާ، މި ހުރިހާ ކަމެއްގެ ތެރެއިން ފުރޭނިގެން އައިސް، އަޅުންމެން މިރޭ މިތާ މިތިބީ މި ރީތި ހޯލުގަ. ހުރިހާ ވެސް ޝުކުރެއް އިސްލާމިކް މިނިސްޓްރީއަށާ، ގުރުއާނާ ބެހޭ މަރުކަޒަށާ މި ތިއްބެވި ބޭބޭފުޅުން. އަދި މިއެއް ނޫން އިނގޭތޯ ހޯލަކީ. އަދި މީގެ މަތީގަ އެބަ ހޯލެއް. ތިޔަ ކުދިންގެ ބެލެނިވެރިންނަށް ވަދެވޭވަރުގެ ޖާގަ ހެދުމަށްޓަކާ 150 ގޮނޑި ޖަހާފަ ހުރި އަދި އިތުރު ހޯލެއް ހުންނާނެ މިތަނުގަ. އަޅުގަނޑުމެން ބެލީ ރާއްޖޭގެ ހުރިހާ ކަންކޮޅަކުން ބެލެނިވެރިން އައިކަމުގަ ވިޔަސް މިތަނަށް މެނޭޖް ކުރެވޭނެ ކަމަށް މިރޭ. ޝުކުރިއްޔާ. ހުރިހާ ދަރިވަރުންވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު އަދާކުރަން. އަޅުންމެންގެ ޝުކުރުގެ ލިސްޓް އަދި އެބައިން. އެހެން ނަމަވެސް، އަޅުންމެންނާއެކުގަ ވަގުތުކޮޅެއް ހޭދަކޮށްލައްވާ މި ޖަލްސާގެ ފަޅުފިލުވާލަދިނުމަށްޓަކާ ވަޑައިގެންނެވި ހުރިހާ އިއްޒަތްތެރިންނަށް ޝުކުރު އަދާކުރަމުން، ޚާއްޞަކޮށް ޗީފް ގެސްޓަށް، ޝަރަފްވެރި މެހްމާނަށް އަޅުންމެންގެ ހިތުގެ ލޯތްބާ އިޚްލާޞްތެރި ޝުކުރު ދަންނަވަމުން އަޅުންގެ ވާހަކަކޮޅު ނިންމާލާނަން. މި ކުރިއަށް ހުރި އައިޓަމްތަކަށް އަޅުންމެން ވަގުތު އަރުވަމު. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.